พี่น้อง กราบทักทายสบายดี สวัสดีเด้อพ่อแม่พี่น้องเบิดสุผู้สุคน ว่าสิอยู่ฝั่งไทย ฝั่งลาว หรือต่างประเทศ ก็ยินดีต้อนรับเข้าสู่ช่องคำหวาดแชนแนลเด้อ มาพบมาเจอกับคำหวาดมื้อนี้เนาะ คำหวาดก็พาพี่พาน้องมาเดินตลาดสุขสวัสดิ์เนาะพี่น้องเนาะ คำหวาดก็เข้ามาข้างในเป็นที่เรียบร้อยแล้วพี่น้อง นี่เห็นบ่ครับ ตลาดนัดเนาะ ตลาดใหญ่เลยนี่พี่น้อง คำหวาดก็สิถ่ายบรรยากาศไปเรื่อยๆ ให้พ่อแม่พี่น้องเฮาเบิ่งเนาะพี่น้องเนาะ ของขายก็บ่อึดเลย เป็นเสื้อผ้า เป๋าเนาะ ถ้าภาพบ่นิ่งก็ต้องขอโทษขออภัยพ่อแม่พี่น้องกันเบิดสุผู้สุคนเนาะ เสื้อผ้า มีแต่สูทงามๆเลย นี่ แต่ว่าเอฟซี หรือว่าพ่อแม่พี่น้องเฮาบ่เคยมาเนาะ ก็เบิ่งในคลิปนี้เด้อพี่น้องเด้อ คำหวาดก็สิถ่ายไปยาวๆ ถ่ายไปรอบๆ ให้พ่อแม่พี่น้องเฮาเบิ่งเนาะ ของขายก็บ่อึดเลยนี่พี่น้อง หลายขนาดเด้อ ส่วนมากก็มีแต่เสื้อผ้าเนาะพี่น้อง เสื้อผ้า รองเท้า โอ้ หลายขนาดเนาะรองเท้า มีแต่ผู้งามๆ รองเท้าเด็กน้อย มาฝั่งนี้ก็กางเกงเนาะพี่น้องเนาะ กางเกงของผู้หญิงเนาะ เครื่องเสริมสวยของผู้หญิง คำหวาดก็สิย่างไปเรื่อยๆเนาะพี่น้องเนาะ ไปเรื่อยๆ เสื้อผ้าส่วนมากเนาะพี่น้อง มาโซนนี้ก็เสื้อผ้าเลย แต่ว่าก็สิออกมาข้างนอกพี่น้อง เป็นตลาดนัดอยู่ข้างนอกเนาะพี่น้องเนาะ ส่วนมากตลาดนี่ก็มีแต่เสื้อผ้าเนาะ เดี๋ยวออกมาข้างนอกให้คนเอามา นี่เสื้อผ้าเด็กน้อย งามเลยนี่พี่น้อง ตัวละ 39 บาทเนาะ สามตัว 100 นี่กางเกงเนาะ กางเกงสี่ตัว 25 นี่ก็เสื้อเด็กเนาะ เอารูปแล้ว จับน้อง ไป ย่างไปก่อน ไป ย่างไปเรื่อยๆก่อนเนาะพี่น้องเนาะ เพิ่นก็กำลังเปิดเนาะ คนก็บ่ทันหลายปานใดเนาะ คนก็บ่ทันหลายปานใดเนาะ ของขายก็ยังบ่ทันหลาย ตลาดนี้ แต่ว่าเพิ่นก็เปิดเพลงเนาะพี่น้องเนาะ เดี๋ยวคำหวาดสิได้ปากแห้งๆเนาะ เพราะว่าเพิ่นเปิดเพลง เพลงมันมีลิขสิทธิ์เลยพี่น้อง ของขายก็กำลัง เพราะว่ามันเป็นตลาด เพิ่นกำลังเปิดเนาะพี่น้องเนาะ ของขายก็บ่อึดนะ ฮะ ว่าไงนะ เอาหยัง นี่บ่ ลือกเอาเลย มันกับบ่มัน ฝั่งนี้บ่มีมัน ฝั่งนั้นมีมัน ฟองละ 10 บาท ข้าวเหนียวไหม พี่ ทิชชู่ เหนียวไม่เอา ค่ะ ไปเรื่อยๆ เนาะพี่น้องเนาะ ของขายก็มีอยู่ แต่ว่าเพิ่นกำลังเปิดเนาะ ฝนก็สิตกอีกแล้วเนาะพี่น้องเนาะ ผักเด้อ มาสองผักเนาะพี่น้อง เอาหยัง ผักกับครบสูตรเนาะ นี่ผักบุ้งก็เอา บ่ละเตี้ย ผักเอามัดหนึ่ง ค่ะ 10 บาทค่ะ เดี๋ยวคำบาทก็สิได้หยุดคลิปไปก่อนเด้อพี่น้องเด้อ มาพี่น้อง มาต่อกันอีกเด้อ หลังจากคำบาทได้หยุดคลิปไว้เนาะพี่น้องเนาะ นี่ฝนก็กำลังสิมาแล้วพี่น้องเอ้ย เห็นบ่ มืดฝนมืดฟ้าเขาหลายเนาะพี่น้องเนาะ ถ้าว่าพ่อแม่พี่น้องเขาไปไสมาไสก็ระมัดระวังนี่เด้อ เพราะว่าช่วงนี้ยามฝนเนาะพี่น้องเนาะ ขับรถก็ขอให้ระมัดระวัง ขอให้ไปถึงจุดหมายปลายทางเนาะพี่น้องเนาะ คำบาทก็มารอตลาดตอนนี้ ของขายก็หลาย มีแต่เสื้อผ้าเนาะพี่น้องเนาะ เพราะว่าคำบาทมาโซนเขาขายเสื้อผ้าเนาะพี่น้องเนาะ บรรยากาศตอนนี้เห็นบ่ คนก็สิมาเรื่อยๆ ทยอยกันมาเรื่อยๆ เนาะพี่น้องเนาะ คำบาทก็สิถ่ายบรรยากาศไปเรื่อยๆ ให้พ่อแม่พี่น้องเราเบิ่งเนาะ ส่วนมากมีแต่เสื้อผ้า เพิ่นขายเสื้อผ้าเนาะพี่น้อง ใครเข้ามาแล้วก็อย่าลืมกดติดตาม กดไลค์ กดแชร์ คอมเมนต์เข้ามาเนาะ ว่ารับชมอยู่จังหวัดใด ประเทศใด คอมเมนต์เข้ามาเนาะ คำบาทก็สิได้เข้าไปอ่านไปตอบคอมเมนต์ของพ่อแม่พี่น้องกันเบิดสู่ผู้สู่คนเด้อ เดี๋ยวคำบาทก็สิรอไปเรื่อยๆ ก่อนเนาะพี่น้องเนาะ ถ่ายบรรยากาศให้พ่อแม่พี่น้องเฮาเบิ่งก่อน เสื้อผ้าเนาะ ตัวละ 100 นี่พี่น้อง เสื้อผ้าตัวละ 100 เนาะพี่น้องเนาะ บรรยากาศ ส่วนมากก็สิมีแต่เสื้อผ้าเนาะ ขายสัตว์นะ นี่กระต่ายเนาะ ต่ายตัวละ 150 มานี่กะกางเกงเนาะ ว่าจุ่มกันจังเนาะ เดี๋ยวพี่น้องเนาะ ของขายหลายขนาดเลย ไปเรื่อยๆ จุ่มซื้อหยังแหละ ไปเรื่อยๆ ก่อนเนาะพี่น้องเนาะ คำบาทกะสิเข้ามาข้างในเป็นที่เรียบร้อยเนาะพี่น้องเนาะ เพราะว่าอยู่นอกมันก็มีแต่เสื้อผ้าเนาะ แล้วก็เข้ามาข้างในก็เสื้อผ้าคือกันเนาะพี่น้องเนาะ เข้ามาข้างในนี่ก็สิมืดๆ แหน่เด้อพี่น้อง เพราะว่าอยู่ในเต็นท์เนาะพี่น้องเนาะ เดี๋ยวคำบาดก็สิได้จบคลิปไปก่อนเด้อพี่น้องเด้อ กราบขอบคุณพ่อแม่พี่น้อง หรือว่าเอฟซีกันเบิดสู่ผู้สู่คนเนาะ ที่เข้ามารับชมกดติดตามช่องคำบาด เบิ่งคลิปให้คำบาดตั้งแต่ต้นจนจบ แล้วก็บ่ข้ามโฆษณาเด้อพี่น้องเด้อ ถ้าคลิปนี้คำบาดทำผิดพลาดก็ต้องขอโทษขออภัยพ่อแม่พี่น้องกันเบิดสู่ผู้สู่คนเนาะ ใครที่เข้ามาชมคลิปนี้ก็ขอให้ทุกท่านมีสุขภาพเข้มแข็ง ร่างกายแข็งแรงตลอดปีตลอดไปเด้อ อย่าเจ็บอย่าจน ปรารถนาสิ่งใดก็ขอให้สมความมุ่งมาดปรารถนาเนาะพี่น้องเนาะ คำบาดก็สิได้จบคลิปไปแล้ว ก็สิกราบคำว่าสบายดีและสวัสดีเด้อพ่อแม่พี่น้องกันเบิดสู่ผู้สู่คนเนาะ